আমি আগে শুনি, বড় শুনি, যারা মাদক বিরোধী ব্যাপারে সবাই সোচ্চার, এটা সবাই সোচ্চার থাকবে ইনশাআল্লাহ। তারা মাদক খাবে, ইয়া কারা? আমার ছেলে, আমার ভাই। আমি যদি আমার ছেলেরে কন্ট্রোল করি, আমি যদি আমার ভাইরে কন্ট্রোল করি, তাহলে কি মাদক আর কি? আমি যদি আর ছেলেরে ধরি লই গেলে আইতে ছুটে লই, নাই মিয়া চলেন, অমুক মিয়া চলেন, ওদের টেনশন লই, তাইলে হুয়ায় মনে করে কি? আঁরে যখন ধরি লই আইছে, তো মাইন মিয়া, রতন মিয়া, অমুক মিয়ারে লই যখন কথা দিছে, তো হুয়ায় হরদিন খায় লগে আরেক ঘরে লেখা। হুয়ায় আরেক ঘরে লেখা। আর এইটার জন্য প্রত্যেক গার্ডিয়ান যদি মনে করে যে আঁর ছেলে আজকের এইটার পরে ছেলেও খাইতো না, ছেলের বাবা মনে করে যে আঁর ছেলে এইটাত আছে, এইটা তো ফিরে চেষ্টা করে। আর যেন না যায়। আর এইখানে এই যে গাঁজা খায়, মাদক খায়, যদি এরা তো নাই, বোয়ালু তো নেই, তুলাছড়া তো নেই, রামনাথ তো নেই, আনে কে? রামনাথর হোলা, তুলাছড়ার কি হোলার ক্ষমতা আছে, ইয়ে না, ইয়ে না, আনে। যারা ইয়ে আনে, এরা কি আর ভাই ভাতিজা? এরা আগে সতর্ক হই, অন্য এলাকার হোলা আন যদি নো আনে, থানা বন্ধ। এখন অন্য এলাকার হোলা আনে, বা তারা আঁর কাছে ঘুরতে হয়, আর ঘুরতে হলে বাজার হতে, বৌদি বাজার হতে, ঘুরতে হলে বাজার হতে, ঘুরতে হলে কি না, স্কুলের সামনে আইবে, হন্ডি দিয়ে পিঠে আইবে। হন্ডি দিয়ে পিঠে কি ফার্ক আছে? ফার্ক হইলে কেন? এখন এরা যারা আনে, তারা আজকের পরে এটা না আনি, এটা তো আজকে তো ফিরে যাক, ইনশাআল্লাহ এটা হবে না। সবাই যদি একমত হয়, ইনশাআল্লাহ এটা করিয়ে দেবে। আসসালামু আলাইকুম।